ที่จังหวัดอุบลราชธานี ที่อาคารอเนกประสงค์สถาบันพัฒนาฝีมือแรงงาน 7 อุบลราชธานี อำเภอเมือง จังหวัดอุบลราชธานี นายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอุบลราชธานี ได้เป็นประธาน นำข้าราชการและกะพสกนิกรทุกหมู่เหล่า เข้าถวายสักการะแด่พระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร พระบิดาแห่งมาตรฐานการช่างไทย เนื่องในวันมาตรฐานฝีมือแรงงานแห่งชาติ ประจำปี 2569 ทั้งนี้พระราชดำรัสเมื่อวันที่ 2 มีนาคม 2513 ได้เน้นย้ำความสำคัญของช่างฝีมือ ในฐานะกลไกหลักของประเทศ พร้อมทั้งแนะแนวทางการพัฒนา 3 ด้าน นั่นก็คือความรู้วิทยาการ การยกระดับฝีมือ และก็การจัดหางานรองรับ ต่อมาทางคณะรัฐมนตรีได้มีมติเมื่อวันที่ 17 กุมภาพันธ์ 2552 ถวายพระราชสมัญญาดังกล่าว และก็กำหนดให้วันที่ 2 มีนาคมของทุกปี เป็นวันมาตรฐานฝีมือแรงงานแห่งชาติ เพื่อสืบสานพระราชปณิธานในการพัฒนาแรงงานไทยสู่มาตรฐานสากลค่ะ